예순을 넘어서도, 아니 70을 지나서도 세수를 할 때마다 얼굴에서 뽀드득 소리가 나야 안심이 된다면 나는 오늘 당신에게 조금 불편한 말을 해야겠습니다. 그 습관이야말로 당신의 남은 세월을 더 건조하고 더 고단하게 만들고 있다는 사실을 나는 오래 살며 너무 많이 보아왔기 때문입니다. 나는 충분히 오래 살았습니다. 오래 산다는 것은 많은 책을 읽었다는 뜻이 아니라 많은 얼굴을 보았다는 뜻입니다. 그 얼굴들에는 세월이 남긴 흔적이 있었고 어떤 얼굴에는 이상하리만큼 깊은 갈라짐과 붉은 기운이 자리하고 있었습니다. 그분들은 하나같이 말했습니다. 나는 누구보다 깨끗하게 살았어요. 매일같이 씻었어요. 그런데 그 깨끗함이 오히려 그들을 아프게 하고 있었습니다. 며칠 전에도 한 어르신이 찾아오셨습니다. 동네에서 깔끔하기로 소문난 분이었습니다. 젊은 시절부터 하루도 빠짐없이 목욕탕에 다녔다고 했습니다. 뜨거운 물에 몸을 오래 담그고 거친 타월로 때를 밀어야 마음이 놓인다고 했습니다. 얼굴도 예외가 아니었습니다. 비누 거품을 잔뜩 내어 문지르고 물로 여러 번 헹군 뒤 손끝에 아무 미끄러움도 남지 않을 때 비로소 오늘도 잘 씻었다고 느낀다고 했습니다. 그런데 진료실 문을 열고 들어온 그분의 얼굴은 잘 익은 홍시처럼 붉게 달아올라 있었습니다. 눈과 입가는 마른 논바닥처럼 갈라져 있었고 하얀 각질이 성에처럼 일어나 있었습니다. 그분은 울먹이며 말했습니다. 나는 깨끗하게 살았는데 왜 얼굴은 점점 더 가렵고 따가워질까요? 그 물음에는 억울함이 묻어 있었습니다. 성실하게 살아왔다는 자부심이 함께 담겨 있었습니다. 나는 그 얼굴을 보며 이런 생각을 했습니다. 우리는 왜 나이가 들수록 더 세게 문지르려 하는가? 왜 더 뜨거운 물을 찾고 더 강한 비누를 고집하는가? 혹시 그것이 우리 세대가 배워온 삶의 방식과 닮아 있지는 않은가? 우리는 부족한 시대를 살았습니다. 깨끗하지 못하면 손가락질을 받던 시절이 있었습니다. 몸에서 냄새가 나면 게으르다는 말을 듣던 시절이 있었습니다. 그래서 우리는 씻는 일마저도 성실함의 증표로 여겼는지도 모릅니다. 그러나 세월은 변했습니다. 그리고 우리 몸도 변했습니다. 젊은 날의 피부는 많은 것을 견뎌냈습니다. 조금 거칠게 다루어도 금세 회복되었습니다. 하지만 이른의 피부는 다릅니다. 그것은 오래된 한옥의 문짝과 같습니다. 윤기가 사라진 나무를 사포로 문지르면 어떻게 되겠습니까? 잠시 반짝일 수는 있어도 결국 더 깊은 상처를 남기고 맙니다. 피부에는 보이지 않는 얇은 막이 있습니다. 그것은 단지 기름이 아니라 우리가 이 세상과 만나는 경계입니다. 바람을 막고 세균을 막고 수분이 빠져나가는 것을 막아주는 마지막 울타리입니다. 그런데 우리는 그 울타리를 스스로 벗겨내고 있습니다. 뽀드득 소리가 날 때까지 씻어내는 그 순간 우리는 안심하지만 피부는 조용히 신호를 보냅니다. 그만해달라고. 나는 이 이야기를 단지 미용의 문제로 말하는 것이 아닙니다. 이것은 태도의 문제입니다. 우리는 늙어가면서도 여전히 자신을 몰아붙입니다. 조금이라도 느슨해지면 안 될 것처럼, 조금이라도 기름기가 남으면 안 될 것처럼 스스로를 끝까지 닦아내려 합니다. 그러나 나이가 든다는 것은 더 강해지는 것이 아니라 더 부드러워져야 한다는 뜻입니다. 이른의 삶은 전쟁이 아닙니다. 이제는 자신을 향해 칼을 들 시간이 아니라 상처난 곳을 쓰다듬을 시간입니다. 깨끗함이란 무엇입니까? 아무것도 남지 않게 지워버린 상태입니까? 아니면 생기를 지키면서도 단정한 상태입니까? 우리는 그 질문을
다시 해야 합니다. 오늘 나는 당신에게 부탁하고 싶습니다. 세수를 할 때 손끝의 감각을 조금만 낮추어 보십시오. 뜨거운 물 대신 미지근한 물을 써 보십시오. 거친 타월 대신 자신의 손바닥을 믿어 보십시오. 그리고 얼굴에 약간의 촉촉함이 남아 있어도 괜찮다고 스스로에게 허락해 보십시오. 그것은 게으름이 아니라 지혜입니다. 나는 오래 살며 한 가지를 배웠습니다. 사람은 밖에서 늙는 것이 아니라 자신을 다루는 방식에서 늙어갑니다. 너무 세게 다루면 빨리 닳고 너무 차갑게 다루면 금이 갑니다. 이제는 조금 느슨하게, 조금 따뜻하게 자신을 대해야 할 때입니다. 당신의 얼굴은 당신의 지난 세월이 머문 자리입니다. 그 자리를 더 이상 상처 내지 말았으면 합니다. 우리가 매일 들어가는 욕실 안에는 조용히 우리를 해치는 세 가지가 숨어 있습니다. 그것들은 무기를 들고 있지도 않고 위협적인 소리를 내지도 않습니다. 오히려 우리에게 상쾌함과 안도감을 줍니다. 그래서 더 무섭습니다. 나는 그것을 오래 지켜보며 마치 삶 속의 작은 집착과도 같다고 느꼈습니다. 처음에는 편리해 보이지만 시간이 지날수록 우리를 조금씩 갉아먹는 것들 말입니다. 첫째는 강한 비누입니다. 우리는 거품이 풍성할수록 향이 진할수록 더 깨끗해진다고 믿습니다. 손바닥에서 거품을 내어 얼굴에 문지를 때 우리는 무언가를 열심히 하고 있다는 기분을 느낍니다. 그러나 피부는 본래 약한 산성을 띠고 있습니다. 그것은 마치 잘 익은 김치가 지나치게 씻겨나가면 제맛을 잃는 것과 같습니다. 피부 안에는 보이지 않는 작은 일꾼들이 있습니다. 그들은 우리가 잠든 사이에도 피부를 고치고 갈라진 틈을 메우고 수분이 빠져나가지 않도록 애써줍니다. 그런데 강한 비누가 닿는 순간 그 일꾼들은 일을 멈춥니다. 마치 갑자기 추운 바람이 들이쳐 밭의 모종이 움츠러들듯이 말입니다. 우리는 그 사실을 모른 채 뽀드득 소리가 날 때까지 문지릅니다. 그 소리를 들으며 오늘도 잘 씻었다고 생각합니다. 하지만 그 소리는 깨끗함의 소리가 아니라 보호막이 벗겨지는 소리일지도 모릅니다. 나는 때로 그 소리가 마음까지 메마르게 만드는 소리처럼 들립니다. 우리는 너무 오랫동안 자신을 단단하게 만들어야 한다고 배워왔습니다. 약해 보이면 안 된다고, 기름기 없는 얼굴처럼 깔끔해야 한다고 말입니다. 그러나 사람의 피부도 사람의 마음도 약간의 기름기와 여백이 있어야 숨을 쉽니다. 둘째는 거친 때밀이입니다. 젊은 날에는 두꺼운 각질이 방패처럼 우리를 감싸고 있습니다. 조금 문질러도 괜찮습니다. 상처가 나도 금세 아물었습니다. 그러나 나이가 들수록 그 방패는 얇아집니다. 오래된 기와 지붕을 생각해 보십시오. 새 기와는 단단하지만 세월을 견딘 기와는 작은 충격에도 금이 갑니다. 그런데 우리는 그 얇아진 지붕을 더 세게 긁어냅니다. 묵은 때를 벗겨야 한다는 말은 그럴듯하지만 남아있는 지붕마저 걷어내는 일이 될 수 있습니다. 나는 많은 어르신들이 때를 밀어야 개운하다고 말하는 것을 들었습니다. 그 말에는 한 시대의 그림자가 담겨 있습니다. 힘들었던 시절 우리는 몸에 묻은 흙과 땀을 씻어내야만 내일을 버틸 수 있었습니다. 그래서 씻는 행위는 단순한 위생이 아니라 생존의 의식이었습니다. 그러나 지금 우리의 피부는 더 이상 그 의식을 견딜 힘이 없습니다. 우리는 여전히 과거의 방식으로 현재의 몸을 대하고 있습니다. 그것이 문제입니다. 셋째는 뜨거운 물입니다. 추운 날 뜨거운 물이 몸을 감싸면 우리는 살아있다는 느낌을 받습니다. 특히 나이가 들수록 차가운 것보다 따뜻한 것을 찾게 됩니다. 그러나 뜨거운 물은 기름을 녹입니다. 설거지를 할 때
기름 묻은 그릇을 뜨거운 물로 헹구면 뽀드득 소리가 나듯이 우리 얼굴에 소중한 기름막도 그렇게 사라집니다. 젊을 때는 그 기름이 금세 다시 채워졌습니다. 하지만 이른의 피부는 다릅니다. 샘물이 마른 우물처럼 한번 빠져나간 기름은 쉽게 돌아오지 않습니다. 세수를 마치고 나서 얼굴이 당기고 웃을 때마다 잔주름이 더 도드라진다면 그것은 단지 나이 때문만은 아닙니다. 우리가 스스로 보호막을 녹여버린 결과일지도 모릅니다. 뜨거운 물은 순간의 위로를 주지만 남은 시간은 더 긴 건조함으로 채웁니다. 삶에서도 마찬가지입니다. 즉각적인 시원함을 찾다가 오히려 더 큰 공허를 맞이하는 일은 얼마나 많습니까? 이 세 가지는 모두 우리에게 익숙합니다. 그래서 우리는 의심하지 않습니다. 오히려 그것을 끊으라고 하면 불안해합니다. 그럼 어떻게 씻으란 말인가? 나는 그 질문 속에서 또 다른 두려움을 봅니다. 우리는 너무 오래 한 가지 방식에 익숙해져 다른 길을 상상하지 못합니다. 그러나 나이가 들수록 필요한 것은 강한 자극이 아니라 조용한 회복입니다. 나는 욕실을 떠올릴 때마다 작은 수행의 공간이라고 생각합니다. 그곳에서 우리는 하루를 씻어냅니다. 그렇다면 씻어내야 할 것은 과연 무엇입니까? 먼지와 땀뿐입니까? 아니면 스스로를 몰아붙이던 습관입니까? 강한 비누와 거친 타월과 뜨거운 물은 어쩌면 우리의 오래된 태도일지도 모릅니다. 스스로를 다그치고 스스로를 시험하고 스스로를 증명하려는 태도 말입니다. 이제는 조금 멈춰야 합니다. 피부가 얇아졌다는 것은 약해졌다는 뜻이 아니라 더 섬세해졌다는 뜻입니다. 섬세한 것은 강하게 다루면 부서집니다. 부드럽게 다루어야 오래갑니다. 나는 당신이 욕실에서만큼은 자신을 적이 아닌 친구로 대했으면 합니다. 그것이 노년의 지혜입니다. 나는 가끔 이런 생각을 합니다. 왜 우리는 나이가 들수록 더 세게 자신을 다루는가? 몸은 약해졌는데 마음은 오히려 더 엄격해집니다. 얼굴이 가렵고 따가워도 참아야지 하고 넘기고 세수를 하다 살땜이 벌떼게 달아올라도 그래도 깨끗해야지 하며 스스로를 설득합니다. 그것은 단순한 위생 습관이 아니라 한 세대를 지탱해온 마음가짐의 그림자일지도 모릅니다. 우리는 힘든 시절을 건너왔습니다. 물이 넉넉하지 않았고 비누 하나도 아껴 써야 했던 때가 있었습니다. 그래서 씻는 일은 사치가 아니라 다짐이었습니다. 나는 게으르지 않다. 나는 흐트러지지 않는다. 그 다짐을 몸에 새기듯 우리는 더 세게 문질렀습니다. 깨끗한 몸은 성실함의 증표였고 반듯한 모습은 자존심이었습니다. 그러니 나이가 들어도 그 습관을 쉽게 놓지 못합니다. 그러나 세월은 우리 몸의 질서를 바꾸어 놓았습니다. 젊은 날에는 밤을 새워도 버텼고 상처가 나도 금세 아물었습니다. 지금은 작은 상처 하나가 오래 남습니다. 피부도 그렇습니다. 예전처럼 문지르면 예전처럼 돌아올 것이라 믿지만 돌아오지 않습니다. 오히려 더 깊은 주름과 더 긴 가려움이 남습니다. 그런데도 우리는 습관처럼 같은 방식을 반복합니다. 그것이 어쩌면 우리 세대의 고집일지도 모릅니다. 나는 많은 어르신들이 이런 말을 하는 것을 들었습니다. 나이 들수록 더 깔끔해야 해. 그래야 자식들 눈치 안 보지. 그 말에는 서운함이 담겨 있습니다. 늙어가는 자신을 누군가에게 짐이 될까 두려워하는 마음이 숨어 있습니다. 그래서 더 씻고 더 단정하게 차려입고 더 조심스럽게 움직입니다. 마치 조금이라도 흐트러지면 세상에서 밀려날 것처럼 말입니다. 하지만 몸을 너무 단단히 조이면 숨이 막히듯이 자신을 너무 엄격하게 다루면
결국 마음이 먼저 메마릅니다. 피부가 갈라지는 것은 단지 수분이 부족해서가 아닙니다. 오랫동안 자신을 몰아붙인 시간의 흔적일지도 모릅니다. 우리는 남에게 상처받는 것에는 예민하면서도 스스로에게 상처를 내는 일에는 무심합니다. 거친 타올로 얼굴을 문지르며 동시에 마음도 함께 긁어내고 있는 것은 아닌지 돌아볼 필요가 있습니다. 나이가 들면 외로움이 찾아옵니다. 예전처럼 많은 사람이 곁에 있지 않습니다. 몸은 느려지고 말은 줄어들고 세상은 점점 더 빠르게 돌아갑니다. 그 속에서 우리는 뒤처지지 않으려 애씁니다. 깨끗하게, 단정하게, 흠없이 보이려 합니다. 그러나 삶은 더 이상 경쟁이 아닙니다. 남에게 보이기 위한 시간이 아니라 자신을 돌보기 위한 시간입니다. 나는 노년의 얼굴에서 한 사람의 생애를 봅니다. 웃음이 많았던 사람은 눈가가 부드럽게 주름지고 걱정이 많았던 사람은 이마가 굳어 있습니다. 그 모든 자국은 지워야 할 흠이 아니라 살아낸 증거입니다. 그런데 우리는 그 증거를 없애려 합니다. 주름을 없애겠다고, 기미를 지우겠다고 지나온 시간을 부정하려 합니다. 세수를 할 때조차 없애야 할 것만 찾습니다. 그러나 나이 든 얼굴은 고쳐야 할 물건이 아닙니다. 존중받아야 할 이야기입니다. 어떤 분은 밤마다 가려워 잠을 설친다고 했습니다. 약을 발라도 잠시 뿐이라고 했습니다. 나는 그분에게 물었습니다. 혹시 너무 세게 씻고 계신 건 아닙니까? 그 질문에 그분은 잠시 말이 없었습니다. 우리는 대개 병의 원인을 먼 곳에서 찾습니다. 비싼 약, 새로운 치료, 특별한 음식, 그러나 때로는 아주 가까운 곳, 매일 반복하는 습관 속에 원인이 숨어 있습니다. 피부가 얇아졌다는 것은 삶이 약해졌다는 뜻이 아닙니다. 오히려 더 많은 세월을 견디며 섬세해졌다는 뜻입니다. 얇은 종이는 조심히 다루면 오래 보존됩니다. 그러나 거칠게 접으면 금세 찢어집니다. 지금 우리의 몸은 얇은 종이와 같습니다. 세게 문지르기보다 살짝 눌러야 하고 뜨겁게 달구기보다 따뜻하게 감싸야 합니다. 나는 종종 이렇게 말합니다. 노년은 줄이는 시간이 아니라 덜어내는 시간이라고. 덜어낼 것은 욕심만이 아닙니다. 자신을 괴롭히는 방식도 함께 덜어내야 합니다. 이 정도는 참아야지라는 말 대신 이제는 그만해도 된다라고 말해줘야 합니다. 세수할 때도 마찬가지입니다. 뽀드득 소리가 나지 않아도 괜찮다고, 약간의 촉촉함이 남아있어도 괜찮다고 자신에게 허락해야 합니다. 우리가 평생 남을 위해 애써왔다면 이제는 자신을 위해 조금 부드러워질 때입니다. 얼굴을 씻는 그 짧은 순간이 자신을 다그치는 시간이 아니라 위로하는 시간이 되었으면 합니다. 거울 속에 비친 얼굴을 적으로 보지 말고 오랜 친구로 보십시오. 그 얼굴은 당신이 지나온 세월을 묵묵히 견뎌준 동반자입니다. 이제는 그 동반자를 더 이상 상처내지 말아야 하지 않겠습니까? 시간이 흐르면서 우리는 서로의 다름을 조금씩 받아들이는 법을 배웠다. 완벽하게 이해할 수는 없었지만 이해하려는 마음이 있다는 사실만으로도 관계는 이전과는 다른 빛을 띠었다. 어느 날 저녁 비가 조용히 내리던 날에 우리는 작은 우산 하나를 나누어 쓰고 천천히 걸었다. 어깨가 자꾸 부딪혀서 불편했지만 그 불편함이 이상하게도 따뜻하게 느껴졌다. 그날 우리는 특별한 약속을 한 것도 아니고 거창한 미래를 이야기한 것도 아니었다. 그저 지금 이 순간을 함께 걷고 있다는 사실을 확인했을 뿐이었다. 나는 그와 함께 있을 때면 세상이 조금 느리게 돌아가는 것 같았다. 급하게 답을 찾지 않아도 되었고 모든 감정을 또박또박 설명하지 않아도 되었다. 말하지 않아도 통하는 순간들이 늘어날수록
우리는 서로의 호흡에 맞추어 살아가는 법을 익혔다. 물론 다투는 날도 있었다. 사소한 오해가 쌓여서 목소리가 높아지기도 했고 괜히 서운한 마음에 먼저 등을 돌리기도 했다. 하지만 돌아서서 몇 걸음만 가도 마음 한구석이 허전해져서 결국 다시 돌아보게 되었다. 그는 내 이야기를 끝까지 들어주는 사람이었다. 해결책을 제시하기보다 내가 스스로 답을 찾을 수 있도록 기다려 주었다. 처음에는 그 침묵이 답답하게 느껴졌지만 시간이 지나면서 그 침묵이 배려라는 사실을 알게 되었다. 나 역시 그에게 그런 사람이 되고 싶었다. 조급하게 판단하지 않고 쉽게 단정하지 않으며 그가 자신의 속도로 나아갈 수 있도록 옆에서 조용히 응원하는 사람 말이다. 우리는 함께 작은 일들을 쌓아갔다. 주말마다 동네를 산책하고 새로운 가게를 찾아 들어가 보기도 했다. 때로는 실패해서 아쉬운 표정으로 웃기도 했지만 그마저도 하나의 추억이 되었다. 계절이 바뀔 때마다 우리는 서로에게 어울리는 색을 이야기했고 그 색이 잘 어울린다며 장난스럽게 웃었다. 그렇게 쌓인 시간들은 화려하지 않았지만 단단했다. 어느 날 그는 내게 말했다. 사랑은 거창한 말이 아니라 매일 반복되는 선택이라고. 오늘도 함께 하겠다고 마음먹는 일, 내일도 같은 자리에 서 있겠다고 다짐하는 일이라고 했다. 그 말을 들으며 나는 오래전의 나를 떠올렸다. 늘 불안했고 언제 끝날지 모르는 관계 속에서 먼저 지치곤 했던 나였다. 하지만 지금은 달랐다. 끝을 걱정하기보다 오늘을 소중히 여길 수 있게 되었기 때문이다. 밤이 깊어질수록 우리는 더 솔직해졌다. 각자의 두려움과 상처를 조심스럽게 꺼내놓았고 그것이 흉이 아니라 삶의 일부라는 사실을 인정했다. 그는 나의 부족함을 탓하지 않았고 나 또한 그의 흔들림을 비난하지 않았다. 우리는 서로의 약한 부분을 가리기보다 그 위에 따뜻한 손을 얹어 주었다. 어쩌면 우리의 이야기는 특별하지 않을지도 모른다. 수많은 사람들처럼 만나고 웃고 다투고 다시 화해하는 평범한 이야기일 뿐이다. 하지만 그 평범함 속에서 우리는 진짜 마음을 배웠다. 누군가를 있는 그대로 바라본다는 것, 그리고 그 사람의 내일을 함께 상상해 본다는 것이 얼마나 큰 용기인지 깨닫게 되었다. 이제 나는 안다. 사랑은 한순간의 불꽃이 아니라 오래 타오르는 불씨와 같다는 것을, 바람이 불어도 쉽게 꺼지지 않도록 서로가 서로를 감싸 주어야 한다는 것을. 우리는 여전히 서툴고 앞으로도 많은 실수를 하겠지만 그럼에도 불구하고 함께 걷기를 선택할 것이다. 그 선택이 쌓여 우리의 길이 되고 그 길 위에서 우리는 조금 더 단단해질 것이다. 어느덧 우리는 함께 맞이한 계절의 수를 세지 않아도 될 만큼 오랜 시간을 나란히 걸어왔다. 처음에는 서로의 마음을 확인하느라 하루하루가 조심스러웠다면 이제는 굳이 묻지 않아도 서로의 생각을 짐작할 수 있는 사이가 되었다. 아침에 눈을 뜨면 자연스럽게 그 사람의 안부를 떠올리고 하루를 마칠 때면 오늘 있었던 일을 가장 먼저 들려주고 싶어지는 그런 관계가 되었다. 그 변화는 갑작스럽지 않았다. 수많은 평범한 날들이 겹겹이 쌓이면서 조금씩 모양을 갖추었다. 주말 아침이면 우리는 늦잠을 자고 느긋하게 일어나 함께 밥을 준비했다. 누가 먼저랄 것도 없이 냉장고를 열어 남은 재료를 확인하고 서로의 취향을 떠올리며 메뉴를 정했다. 간이 조금 짜다거나 싱겁다는 이야기를 하면서도 웃음이 끊이지 않았다. 작은 부엌에서 어깨를 부딪히며 서툰 솜씨로 음식을 만들던 시간은 어느새 우리만의 의식처럼 자리 잡았다. 특별한 날이 아니어도 충분히 행복할 수 있다는 사실을 그때마다 새삼 깨닫곤 했다. 가끔은 각자의 일로 지쳐 돌아오는 날도 있었다.
말수가 줄어들고 표정이 굳어 있는 날이면 우리는 괜히 밝은 척하지 않았다. 대신 따뜻한 차 한 잔을 건네며 오늘은 힘들었구나 하고 조용히 말해주었다. 그 한마디에 마음이 풀리는 경험을 여러 번 하면서 나는 위로란 거창한 말이 아니라 곁에 있어주는 태도라는 것을 배웠다. 그는 내 어깨를 가볍게 두드려 주었고 나는 그의 손을 꼭 잡아주었다. 그렇게 우리는 서로의 하루를 조금씩 나누어 가졌다. 미래에 대한 이야기도 자연스럽게 늘어났다. 어디에서 살고 싶은지, 어떤 집에서 아침을 맞이하고 싶은지, 혹시 아이를 키우게 된다면 어떤 부모가 되고 싶은지 같은 이야기였다. 구체적인 계획이 정해진 것은 아니었지만 함께 그려보는 상상만으로도 마음이 단단해졌다. 혼자라면 막연했을 생각들이 둘이 되면서 현실적인 빛을 띠기 시작했다. 우리는 서로의 꿈을 응원했고 때로는 현실적인 조언도 아끼지 않았다. 물론 모든 날이 평온한 것만은 아니었다. 서로 다른 환경에서 자라온 만큼 가치관이 충돌하는 순간도 있었다. 그럴 때마다 우리는 쉽게 결론을 내리기보다 충분히 대화를 나누려고 노력했다. 처음에는 감정이 앞서서 상처가 되는 말을 하기도 했지만 시간이 지나면서 말의 무게를 배웠다. 다름을 인정한다는 것은 상대를 포기하는 일이 아니라 이해하려는 시도를 멈추지 않는 일이라는 사실을 조금씩 알아갔다. 어느 날 저녁 우리는 오래된 사진을 함께 보았다. 처음 만났던 날의 어색한 표정, 서툴게 손을 잡고 웃던 모습이 화면에 담겨 있었다. 그때 우리는 지금보다 훨씬 불안해 보였지만 동시에 누구보다 진지했다. 그 사진을 보며 우리는 많이 변했구나 하고 웃었다. 그러나 변하지 않은 것도 있었다. 서로를 바라보는 눈빛과 함께 있고 싶다는 마음이었다. 나는 이제 사랑을 두려워하지 않는다. 상처받을까봐 미리 거리를 두던 예전의 나와는 달리 지금은 마음을 열고 기꺼이 내어줄 수 있게 되었다. 그가 보여준 꾸준함과 진심이 나를 그렇게 바꾸어 놓았다. 나 또한 그의 곁에서 믿을 수 있는 사람이 되고 싶다. 말뿐인 약속이 아니라 행동으로 증명하는 사람이 되고 싶다. 앞으로 어떤 일이 우리를 기다리고 있을지는 알 수 없다. 기쁜 날도 있을 것이고 예상치 못한 어려움도 찾아올 것이다. 하지만 우리는 이미 알고 있다. 문제의 크기보다 더 중요한 것은 그것을 함께 마주하려는 마음이라는 것을 서로의 손을 놓지 않는 한 우리는 어떤 순간도 견뎌낼 수 있으리라 믿는다. 밤이 깊어지면 우리는 창밖을 바라보며 조용히 하루를 정리한다. 오늘도 수고했다는 말을 건네고 내일도 잘해보자며 서로를 다독인다. 그렇게 또 하나의 하루가 지나가고 우리의 이야기는 천천히 이어진다. 화려하지 않지만 진심이 담긴 시간들 속에서 우리는 조금씩 더 단단해지고 조금씩 더 서로에게 스며든다. 그리고 그 속에서 나는 확신한다. 이 평범한 나날들이야말로 우리가 함께 만들어가는 가장 소중한 기적이라는 것을